cho xí này ô đi mua ô hiu xìa vào nó cái nhủ tôi ngủ nhắn tụ nó lại nè cái lại để ra sơ nhả nè đấy rồi nè tiểu lắm về nhà nè mọi mà hay nhung nha mấy mà nhung còn ai ngạn thì thế nào này ô là lại mắc trùng à trùng để háng mà
ได้อยู่นะหมุนสวยค่ะหมุนเก้าสวยเก้าโอ้โหได้เยอะเก้าต้นน่ะหมาหมาซอโอ้น้ำมาตีว่ะสวยเก้าโย่ตาหิวก็ได้เปรี้ยวเจ๋งหนาวโหกะล่ะโอ้ยโหเกาก็ได้เปรี้ยวเจ๋งหนาล่ะจังสิล่ะมาเบี้ยงล่ะโอ้ว่าก็จั่วทะเลได้ด่างแล้วล่ะด่างหมดช้างเกานี่ตรงอันไรด่ะที่ลายโดนตะเกียบเนี่ยที่เกาโอ้โหเกาจะได้นั่นเราแค่ปิ้วนะโอ้โหโอ้ที่เก่าน้องกินบูดังเก่าอ่ะโอ้โหเก่าดังเก่ามันมาจะเป็นอย่างnày để đang á màที่เก่าน้องเก่ามันจะโหเหรออยู่ทางเขาอันนั้นแล้วเปรี้ยวจังนะหัวโหเก่าผมมาอย่างหมดสั่งตะปูน้องโหเก่าที่หนูที่เก่าจุ่มกินได้นะเนี่ยโน่ด่างเก่าแต่ว่านี่หยาดนะฮะโอ้
ghim như nó đi mình còn mà ghim nó còn nhua đến nay nó mà ui na còn nhua này mua còn nhua mau như mà còn nhua mau như còn nó piêu chính lại lại đang là mà cú vậy ngu ô càng cao thì cái này bên tiêu luôn nhỉ đàng cầu đàng hơi tiêu nào viết đàng nổ đàng hợi cam ạ không còn ngon Hiểu cái nào chia tiền nào là sao như cái này? Anh nha, anh nhìn qua đây, qua đây, tiền anh nha.